ఓకే. ఓకే. అర్థమైంది. నీదా అకౌంట్ అది? కాదు కటిక్యాన్. అరే ఇంకొక అకౌంట్ నేమ్ మస్తుందిరా వీడాగ్ అని. అర్థమైంది. వి డాగా వి గ్యాట్. క్రాక్. అదేందో మీనింగ్ చెప్పు. నాకు తెలుసు. శ్రీరామ్ గారు ఫాస్ట్ బతుకు వచ్చింది. వి లాగా స్కూల్ ఏంటి దీక్షిత్. ఓకే ఓకే ఇదని నిశ్చల్ అది ట్యాగ్ బోల్తో. అరే ఒక్కొక్కళ్ళు ఒక్కొక్క అడుగు పెట్టారు మంచి. రైట్ అండర్స్టూడ్. ఏ నాయనా తీసుకో. అందరు ఒక రెండు పెరి పెరిపియర్ రా. అప్పుడప్పుడు మంచిగా మూడు వస్తుంది ఆడికి, అప్పుడప్పుడు ఆడబుద్ధి కూడా కాదమ్మా, చీప్ అనిపిస్తుంది. అంటే అరే ఎవడరా శ్రీరామ్ కూడా తోపిడు, శ్రీరామ్ కూడా వాడు చచ్చిపోయి రివైవ్ అడుగు బిడ్డ, నువ్వు నీకు చెప్తాను. చచ్చిపోతారు శ్రీరామ్ వాట్ యూ డూయింగ్ రా? వాట్ యు ఆర్ టాకింగ్ రా? యూ హ్యావ్ ఎనీ షేమ్ రా? నువ్వురా ఇండిదర్ డబ్బా కన్నా నా గిడతో ఒకలాగంత దొరికింది తెలుసా. మనిషి దొరుకుతాడా అంటే అప్పుడప్పుడు మిరాకిల్స్ డూ హ్యాపెన్ బ్రో. అసలు అయితే అరే నువ్వు ఏడు నెంబర్ ఎంత అనేది 2ఆ? నేను నీకు ఎట్లా కనిపెడుతున్నారా బై? ఉత్పుణ్యానికి ఇల్లు దొరుకుతుంది లేస్తా అనుకుంటున్నావా? సారీ మామయ్య, ఇది మనిషా లేకపోతే కాదు బట్ మనిషి తీరు ఎందుకు అనిపిస్తుంది? నేను ఉన్న ఏరియాలో బిల్డింగులు లేవు, నా దగ్గర యామో లేదు, చేతిలో గన్ను పట్టుకునే షార్ట్ గన్లో కూడా యామో లేదు. అరే ఏఆర్ దొరికితే ఇప్పుడు ఏకేమైనా కారేలన్నా ఏదన్నా ఏఆర్ గన్ దొరికితే ఇప్పుడు నాకు. నా దగ్గర కూడా ఉంది. అరే ఉడుకోవచ్చు. నేను వచ్చిన అమ్మా M16A4 రా నాయనా, ప్రస్తుతానికి దాంతో అడ్జస్ట్ అయిపో. ఫెర్రీ కాదురా, అదే ఎవ్వనికి చదవడానికి అయితే ఫెరీపియర్ రా. ఫెర్రీ అన్న మెంటల్. Search for vehicles. ఓడ్రా నేనే షూట్ చేసిన. జాన్ గాని డిక్కన్ దగ్గర పోతున్నా, తొందరరా. పడ్డా నీ కళ్ళు గిడ పడ్డాయా కదా ఇంటి పైన? నీ ఏముందర పోయి స్విమ్మింగ్ మంచిగా బోట్ వేసుకొని వెళ్ళిపోయాం మేము మంచిగా. అరే నీ అమ్మ, ఏమైంది? రోడ్ ఉన్నాడా? లేరు ఎవ్వరు. మిస్ అయ్యారా? ऊजी हमें ऊजी मिला. సెకండ్ లెవెల్ బ్యాక్ ప్యాక్ ఉందిరా, సెకండ్ లెవెల్ హెల్మెట్ వచ్చి ఆర్మర్ ఉంది, వెస్ట్ ఉంది, కావాలా? కావాలి పెట్టు. I got supplies. నాకు దొరికింది లైట్.
ఒక్క క్షణం నాకు ఎనిమిది కనిపెట్టట్టు అయిందిరా. ఏడుకోదాం రా బోట్ వేసుకొని. ఆ ఇంట్లో ఉంటాడు మోస్ట్ ప్రాబబ్లీ. ఆడ వాడు వచ్చిండు చూడు. నా దగ్గర సప్రెసర్ లేదు అందుకే నేను కొడతలేను. ఎక్కాడైతే మంచిగా. బండి వస్తుంది మామ, బండి వస్తుంది, బండి వస్తుంది. ఏడున్నాడు రా చూపిస్తా నేను కొడతా. Marked a location. అరే బండి పైన ఇద్దరే ఉన్నారా, బండి పైన ఇద్దరే ఉన్నారా, పెట్టురా. షార్ట్ పడ్డది. నేను చెప్తాను బండి పైన ఇద్దరు ఎవరు ఉన్నారు. ఇంట్లో ఉన్నాడు రా. Enemies ahead. ఆహా ఇంకే గెలుస్తారు లేదా వాళ్ళు కొట్లాడుకుంటారా. రైట్ రైట్ ఇంట్లో ఒకడు ఉన్నాడు కదా. బర్రే ఆడ నేడేద్దామంటే కూడా ఇంత దూరం పోదు నేడు. వేసిండి ఎక్కాడు. ఇంట్లోకి రాలి, బయట వేస్తే లాభం ఉండదు రా. ఇంట్లోకి ఎవరు వేస్ట్ చేసుకోవాలి. పైన టెరెస్ సెకండ్ ఫ్లోర్ లో ఉన్నాడు. వేసిరంటే నీట్ అవుతాడు. ఆడికి పోదామా? అది ఒక్క కొంచెం క్లోజ్ రేంజ్కి వెళ్ళామంటే వేసేచ్చా. నేను ట్రై చేయాలా? అవురా నైనా దిక్కిడికి శ్రీరామ్ ఇంట్లో ఉన్నట్టు జాగ్రత్త. ఉన్నారు మామ, పెట్టచ్చు మనం నీట. తీసుకో అది అది అట్లా. ఇంకొకడు ఉంటాడు చూడు, ఇంకొకడు ఉంటాడు చూడు. ఒకడికి పెట్టినా ఇంకొకడు అక్కడ. అందుకే హీల్ చేసుకో. పాపా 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 పాపా. Marked a location. ఇంకొకడు ఉన్నాడు. ఒక్కడు కదరా ఎంతసేపు రా, ఏం ఎక్కుతాడు? 3 members ఉంటారు రా ఇంకా. అరే గెలుస్తున్నారా? Roboga, Roboya, Roboya. ఏం లాభం లేదు. 416 వేస్తే ఎలా ఉంది? నేను చెప్తాను అయితే బాగుంటుందిరా. అరే ఏడబ్ల్యూఎం పెట్టుకొని చచ్చిపోయినాడు. వన్ చేతిలో చచ్చిపోయినాడు, నా డిక్యాన్ చేతిలో చచ్చిపోయాడు. అరే నేను ఒక నాక్ చేసిన కదరా, ఆ కిల్ నాకు రాలేదెందుకు డిక్కి? కిడికి పైన రాసిన చూసినావా? ఆర్ఎన్ రాసిన చూసినా? చికెన్ మాస్టర్ ఆర్మర్ ఎక్స్పర్ట్ నగెట్ డిన్నర్ టర్మినేటర్ వ్యాంక్విషర్ వచ్చింది. చికెన్ మాస్టర్ అంటే Thanks for watching guys. Subscribe my channel and hit the like button.